ముక్కు బాగా కారుతున్నా, ముక్కు బిగుస్తున్నా, ఫ్లూ లాంటి ఇన్ఫెక్షన్ వచ్చి ఇబ్బంది పడుతూ ఉన్నప్పుడు వెల్లుల్లిపాయ ఒక దివ్య ఔషధంలాగా పనికొస్తుందని చెప్పడం జరిగింది. సుమారుగా 2.5 గ్రాములు వెల్లుల్లిపాయని గనక మనం తీసుకుంటే అది ఫ్లూ తగ్గించడానికి బాగా పనికొస్తున్నదట. మరి ఈ వెల్లుల్లిపాయలు ఉండే మెడిసినల్ ప్రాపర్టీలు ఏం చేస్తుందో తెలుసండి? మన శరీరంలో రక్షక దళాల్లో టీ కణాలు, లింఫోసైట్స్లో టీ లింఫోసైట్స్ అంటాం కదా, ఈ టీ హెల్పర్ సెల్స్, టీ కిల్లర్ సెల్స్ ఇట్లాంటివి ఉంటాయి. ఈ టీ కిల్లర్ సెల్స్ని బాగా ఈ వెల్లుల్లిపాయలో ఉండే మెడిసిన్ వెళ్ళి స్టిమ్యులేట్ చేస్తుందట. అందుకని ఈ టీ కిల్లర్ సెల్స్ వెళ్ళి ముఖ్యంగా ఈ ఫ్లూ సంబంధించిన కారకమైన క్రిముల మీద దాడి చేసేసి అసలు 3 రోజుల్లో 4 రోజుల్లో రిలీఫ్ తీసుకొచ్చేటట్టు బాగా పనిచేస్తుంది వెల్లుల్లి.